나랑 살래? 같이 살자. 응. 그런데 이제 물론 아까 말씀하신 것처럼 그 안전에 대해서 네. 제가 중국 쪽에 사업하고 그랬잖아요. 네네. 제가 술집서부터 별거 다 했어요. 그러니까 중국에 어떤 내가 살 수 있는 어떤 기반이 다 돼 있으니까 그러니까 내가 뭘 갖고 들어가도 중국에서도 의심은 안 하고 그러는 거라. 그리고 가서 또 기술도 가르치고 얘들 뭐 그렇게 하고 컨테이너로 이제 물건도 갖고 들어가야 되고 막 그런 상황이다 보니까 그런 걸 이제 하다 보니까 중국에서는 그때 당시는 이 중국말로 관시라 그러잖아요. 네. 그런 게 잘 돼 있어야 돼. 그래야지만이 뭐든 다 할 수 있거든. 그렇죠, 그렇죠. 그래서 그때 제가 처음 초창기 때는 건달들이 많이 있었어요, 중국에. 맞아요. 그 저도 더우니까 음. 나도 예전에 여기서 생활했던 사람인데 뭐 그런 사람들이 가서 만나는 게 다 그런 부류들이에요. 이제 그렇죠. 만나다 보니까 네. 어쩌다 보니까 중국에 이제 중국 건달들하고 이제 그렇게 해가지고 사업도 도와주고 막 하니까 그래서 같이 이렇게 있다 보니까 이 사람 보호하는 거야. 뭐 제가 들어가면은 애들한테 얘기하고 야 이제 이 사람 가게 하고 그러면 가게 앞에 서갖고 애들 한국식으로 한국식으로 서서 지키게끔 딱 해줬는데 오토바이 해라. 근데 이게 웃기는 게 네. 장사가 안 돼. 그 장사가 지키고 안 있으니까. 그 서 있으니까 한국 사람들이 캐판이네. 한국 사람들이 들어가서 이렇게 사먹고 그래야 그렇죠, 되는데 그렇죠. 처음에는 나 있을 때는 이제 알아서 이렇게 오는데 그때는 없으니까 네. 내가 없으면 웬 애들 시커먼 애들 중국 애들 둘이 서 있으니까 그게 장사가 안 되는 거라 전화가 와갖고 아이고. 여보 이래저래 갖고 근데 삼촌들 서 있어갖고 음. 자 손님들이 못 들어오는데 무슨 불안해가지고 그렇죠, 그렇죠. 당신이 중국말 되니까 얘기하고 그럼 가라 그래. 어. 그래 그런 식으로 해갖고 이제 뭘 보호라기보다는 이제 해줬네, 같이 이제 보호를. 그렇게 했었죠. 어. 같이 있고 우리는 또 산동에서 저쪽 밑으로 또 저 산동 끝쪽으로 갔으니까 나는 그쪽에서도 일을 하고 그랬으니까 근데 일조 쪽으로. 예, 그런 식으로 이제 일반인들한테서는 보고를 하는데 무서운 게 공항이잖아요. 공안도 다 커버됐어요? 거기서는 중국이라는 동네가 보면은 한국 사람들이 사업하러 왔다 그러면은 네, 공안 국장부터 해갖고 네, 다 시장. 되나? 시장, 국장, 뭐 건달 뭐 다 모여갖고 그렇게 해갖고 술을 먹고 같이 관계를 맺어요. 아, 그렇구나. 그때 그랬어요. 근데 지금은 또 아니겠지만 해도 지금 거기 벌써 거의 20년 전이잖아요. 그때는 진짜 이해가 되는 게 나도 이제 주워 들은 소리를 하게 되면 그거 다 끼고 해야 된다고 이렇게 예. 하더만은 그래서 이제 안전하게 보호를 했구나. 너무 다행이다. 너무 다행이야. 이런 분을 만나서. 그렇지는 않죠. 왜? 그러니까 그때는 술하고 담배를 많이 했으니까 누가? 그때는 내가 술 담배를 엄청 했거든. 늘 불안했죠. 가게를 하지만은 그래도 어쨌거나 그 동네 사람들 내가 북한 사람이라는 거 알고 있고 하니까. 너 근데 왜 그거 입고 나나? 벗으면 안 되나? 이 주부라는 거 이렇게 보여주면 좋잖아. 아니에요. 아 그래? 벗으시오. 굳이 무슨 우리 그냥 하면 더 좋을 것 같습니다. 야, 무릎에 무릎 때문에. 그걸 가지고 불안했구나. 늘 불안했습니다. 신발 한 컬레는 항상 그러니까 까만 봉투에다 담서 머리맡에다 항상 놓고 잤어요. 네, 불안하니까. 어떠한 일이 있었어요? 언젠가는 네. 우리 집이 아파트 3층이었거든요. 그러니까 뭐 뛰내려서 죽던 뭐 어쨌거나 나는 잡혀가면 죽으니까. 그렇지. 네, 그래가지고 신발은 항상 옆에. 아이고 또 이거 이제 더 깊은 내막 보면 이렇게 슬프다니까요. 이제 둘이 있을 때는 괜찮은데 어느 정도 좀 괜찮은데 그렇죠. 이따가 저는 이제 한국에 들어와갖고 한국도 일을 해야 되니까 그렇죠, 그렇죠. 그런 상황이다 보니까 이제 늘 반은 같이 있을 땐 괜찮고 떨어져 있는 시간이 더 많죠. 아무래도 한국 쪽에 일이 계속 일을 해야 되니까 쪽에서. 그러다 그 몇 시간. 년 만에 여기 한국에 들어왔어요? 몇 년 됐지? 한 4, 5년 됐나? 4년 됐 중국에서 결혼식 올리고 중국에서 그런 식으로 원래 결혼 저희 2번 했습니다. 중국에서 한 번 하고 또 박근혜 대통령이 저거 해줬다고. 중국에서 이제 아는 지인들 모여가지고 우리 결혼한다 해가지고 거기 사진 찍고 거기서 다 이제 결혼식 한 번 올리고 그리고 이제 이따가 이제 한국 들어와서 박근혜 대통령 주관으로 해가지고 이제 그 펜싱 경기장에서. 그래 박근혜 대통령도 만나봤어? 네. 진짜? 야 적견자들이네. 우리 바로 옆에서
박근혜 사진 찍은 거랑 있어? 있죠? 박근혜 네, 대통령하고? 저기 다 있어요. 이따가 그 사진 좀 보여줘. 호텔도 1박 잡아주고 아이고. 그때 결혼식 할 때 냉장고, TV, TV, 우리 드레스, 이 사람 정장. 그 드레스 그 예. 여자 드레스 예, 그거 갖다가 예. 맞춰줬어요. 그다음에 내 양복 맞춰주고 반지. 반지 가락지 음, 2개 해주고 예. 그리고 박근혜 대통령하고 별거 대화도 다 했어? 해줬다. 딱 바로 옆에서 대화는 못하죠. 이게 뭐 하고 하니까 우리 그래. 내가 제일 바로 옆이었으니까. 아. 그리고 우리 신랑 옆에 이제 그 날 담당한 보안계장이 실탄 차고 결혼식 하고 있는데 여기 양복을 이렇게 보여줘. 음. 제가 왜 저러나 그랬더니 총짝 거기 대통령인데 거기를 총짜고 왜 들어와? 거기 총찬 거 지도 근데- 좋았나 봐. 근데 왜 그 뭐 총까지 차고서 막 이런 경험들이 있었어? 그 제가 미국 갔다 왔으니까요. 그러니까 결혼식 착하기 전에 이제 4월달에 저번에 말했던. 미국 갔다 왔기 때문에 그로 그때 인해 이건 뭐 네, 이런 맞아요. 활동하러 그래서 갔댔잖아. 우리 뉴스화가 많이 됐었거든요. 그래. 그래서 TV도 막 나오고 하고 북한에서 그치 그치. 조금 뭐 그렇게 해가지고 이제 명단에 올라간 거죠. 제가 그래서 좀 복잡했어요. 뭐 그래 총 차고 많이 지켜주던가요? 멋있다. 멋있다. 네. 나는 누가 뭐 해준 사람도 없어요. 말을 하니까 멋있는 거지 되게 불편한 겁니다 그거. 무시없죠. 밖에 되게 나가기가 뭐 당사자들은 되게 불편한 거래. 그런 사람들 때문에 친인척이 한 사람이 들어와야 되는데. 근데 오라버니는 불편하겠지 뭐. 우리 아라씨는 되게 안전했을 것 아니 같은데. 너무 무서웠어요. 무서웠어. 아이고. 경찰청에서 그냥 이게 오지 수사과에서 오지 항상 와서 덩치 큰 남자들 2명씩 항상 일주일에 2번씩 와가지고 경남청에서 이렇게 확인하지. 보안과에서 계속 여기 오고 그랬어. 그때 정말 너무 감사하지. 그래도 고맙긴 했어. 솔직히 북한에서는 이제 미국에 가서 인권 활동하는 거 굉장히 싫어하거든. 그러니까 이제 인권 활동하러 갔다고 그렇게 혹시 어떠한 일이 있을까봐 이제 정부에서 이렇게 보호해준다. 이게 얼마나 감사한 일이에요. 아이고, 그렇게 두 분이 만났는데 나는 이제 우리 아저씨하고 나도 이제 7년 됐거든. 근데 이제 보게 되면 우리 초창기에 굉장히 싸웠어요. 아저씨가 짠돌이고 그다음에 뭐 하여간 또 우리 아저씨 흉을 보려면 한도 끝도 없는데 그러면서 이렇게 이제는 7년 됐으니까 이제는 그냥 뭐 이제 내가 포기하고 사는 기라. 이제는 내가 포기했어. 그래 이제 부엌에서 이렇게 하는 거 보면 나는 막 신세계인 거라. 이제 볼 때는. 근데 이제 너무 오래 거의 20년 가까이 이렇게 살고 있으면서 이렇게 변함없이 이렇게 두 분이 사랑하는 뭐 어떠한 무슨 원인 뭐 어떻게 해야 도대체 이렇게 하고 사시는 거예요. 근데 좀 비법을 알고 싶어요. 너무 우선 이제 우리 신랑분부터 좀 얘기해 보십시오. 어떻게 이제 변함없이 우리 아라씨를 이제 이렇게까지 사랑해 주시는지, 그리고 술도 끊고 담배도 끊고 이렇게 하신다고 하는 게 근데 보통 일이 아니거든요. 이게 이제 경상도 남자는 또 이런 말이 있더라고요. 잡아놓은 물고기는 모기를 안 준다. 이렇게 하대. 그런다 하더라고. 예. 근데 이제 이렇게 우리 아라씨를 물론 뭐 이쁘고 뭐 살림살이 잘하고 나도 같죠. 이쁘잖아. 나도 살림살이 잘하잖아. 열심히 살잖아. 나도 빠지는 데 없어요. 그래도 지금 우리 아저씨는 밤에 하루 동안에 한 1시간 정도 보면 얼굴 보면 그게 잘 보는 게 어떤 날은 볼 수도 없어요. 내가 구무 나가게 되면 그때 들어오고 내가 들어오면 이 사람 또 없어요. 밤에 잘 때도 자기는 거실에서 자고 나 안방에서 자고. 우린 이렇게 하고 진짜 거의 남남처럼 이렇게 하고 살고 있는데 근데 이제 그게 습관이 됐거든. 그래서 이분들은 지금 우리보다 더 오랜 시간 동안 이렇게 살고 있는데 내가 저번에 왔을 때도 아유 너무 이제 나는 놀라운 거지. 어떻게 이렇게 하고 살지? 그래가지고 그 비율이 뭡니까? 잡고 사는 게 아니고 잡히고 살면 그래 좋습니다. 잡혀서 산다. 최고의 내가 잡은 물고기한테 물고기 밥을 안 주는 것처럼 차라리 잡혀서 하면 밥은 얻어먹잖아. 그렇죠. 그러기 위해서 그래. 잡히면 되지 뭘 네. 잡습니까 그게 그거를. 현명한 거죠. 잡힌 게 맞는 겁니다. 아니 근데 보니까 잡히고 안 잡히고 그걸 떠나가지고 이제 이 부엌에서 이렇게 같이 이렇게 해준다는 이 자체가 이게 마음이 또 우러나야 이렇게 되거든요.
근데 이런 게 그것도 솔직히 또 우리 아저씨가 이제 뭐 어떠한 이런 자그마한 사업을 한다 해도 거의 집에 있으니까 너 집에 있는데 네가 할 수 있지 이렇게 하고서는 안 해줄 수도 있는데 그래도 이렇게 해주는 게 보통 일이 아닌데 잡혀서 한다 이것만 그게- 가지고는 안 되는 것 같아요. 그게 때로는 이거 다 토론해 보세요 좀. 때로는 친구처럼, 때로는 아빠처럼, 때로는 엄마처럼, 연인처럼 그냥 그러거든요. 그냥 부부니까 당연히 뭐 이렇게 하면은 좀 시간이 한 좀 지나면은 좀 식상하지 않을까요? 근데 우리 그런 것 같진 않아요. 때로는 그 그냥 원인 알아야 되는데. 연인처럼 또 엄마처럼 아빠처럼 친구처럼. 친구처럼 이렇게 하다 보니까 서로 그냥 이렇게 해주는 건 원래 그렇게 해주는 건데 아닌가? 아니 안 그래요. 그렇게 이 해주는 집이 특이한 거라. 네, 근데 특이해. 내가 볼 때는 서로가 노력을 많이 하는 것 같아. 아라가 노력을 많이 해요. 그 알아 네 마음은 어때? 저는 그렇죠. 뭐. 내가 그러니까 평생을 이 사람한테 이 사람하고 같이 살자고 생각을 했으니 저도 많이 노력을 해야 되고 그러니까 내가 노력한 만큼 오더라고요. 근데 여기서 또 중요한 게 내가 하나 묻고 싶은 게 우리도 아저씨가 되게 착하고 순하잖아. 자기도 봤다시피 순해. 그리고 이제 나를 불편하게 안 해. 이제 집안에 들어가면 다 좋아. 근데 제일 중요한 게 이제 이것 때문에 그러거든. 근데 이런 관계에서는 어떻게 하고 살아 두 분이? 이제 잡혀 산다고 했는데 통장을 그대로 여기다 주고는 거예요? 원래 시작 한국에 도착해갖고 와서부터 처음에는 그냥 저도 대충 살았어요. 근데 이제 이 사람 한국에 와서 이제 다시 제대로 살아봐야 되겠다 해가지고 네. 저는 이제 이 확률을 보거든요. 어떤 확률요? 내가 나이가 있고 이 사람이 나이가 어리잖아요. 네. 그냥 나이 순으로 가면 내가 먼저 가. 혹시 몇 살 차이세요? 우리 몇 살 차이지? 17년. 예. 진짜? 네. 와, 그러면 난 느낌은 안 왔어. 되게 이제 나이 차이가 완전 비슷해 보여. 확률로 보면은 아. 남자가 먼저 가는 확률이에요. 우리나라에서 보면은 네네. 그 먼저 가는 사람이 갖고 있을 필요는 없거든요. 제 생각이 그래서 나중 남는 사람이 나이가 좋은 거죠. 여자가 정말이지. 먼저 오래 남아 있으니까 오래 남은 사람이 갖고 있으면은 나중에 먼저 가는 사람이 갖고 있다가 다시 옮기고 막 이러면 복잡하거든요. 우리나라는. 그 나중 가는 사람이 갖고 있는 게 제일 편하고 일단 주면은 편해요. 아무것도 안 해도 돼 나는. 나는 쓰기만 하면 돼. 그냥 입이 떡 벌어지고 할 말이 없다. 근데 사람이라는 게 있잖아. 너 그런 게 있잖아. 내가 볼 때는 이게 가장 중요한 건데 경제적인 이 문제를 다투고 헤어지고 이런 게 많은데 맞아. 근데 내가 볼 때는 이제 사람이라는 게 이제 통장을 지면 못 써. 근데 안 주면 에라 이렇게 되는 것 같아. 맞아. 사람이라는 게. 근데 또 이제 우리 이제 신랑분도 아라를 잘 만난 거죠. 이제 보통 보게 되면 이제 좀 남편이 준 돈도 좀 있다, 여유도 있다, 집도 있고 뭐 할 일도 없다, 남편도 일하러 나갔다 하게 되면 딴짓하는 이런 이제 아내들이 많거든요. 근데 나도 이제 같은 이제 달부면이고 여자로서 이제 보게 되면 우리 알아보게 되면 거의 집순이잖아요. 집에 콕 박혀 있고. 그러니까 이제 둘이 다 정말 자기만 나타나 잘하고 있네. 살림을 잘해요. 예. 보면은 모든 걸 다 이제 사서 먹는 것보다는 다 만들어서 그러니까 할머니 때 배웠던 그런 것들을 어렸을 때 봤던 걸 이제 된장이고 간장이고 다 알아서 해가지고 먹으니까. 기가 막힌 게 우리 아저씨 그 전에 전에 저기 이제 아내겸 TV가 와서 취재했어. 언니 장점을 얘기하니까 말을 못하는 거야. 진짜. 여기서는 시키지도 않았는데 술술 나오는데 야 알아 너 알다시피 난 장점이 없나? 맞죠. 말을 안 하는 거라 못하는 거라. 그러니까 이제 항상 이분은 내 아내는 이런 사람이다라는 이런 마인드를 가지고 있으니까 항상 이제 좋은 거야. 근데 우리 아씨는 아야 나에 대해서 장점. 그리고 이제 관심이 없. 최악이 어떤 거예요 하니까 술술술술 나와요. 목소리 높고 뭐 명령식이고 딱딱 이렇게 하고
그러더라. 아 진짜? 근데 기가 차서 헛웃음이 나온다. 나는 이런 사람하고 사니. 내 일생이 뻔하지 않습니까? 예? 나 이러고 삽니다. 잘 고치면 됩니다. 나 애교 많지, 그지? 애교도 많고 그래요. 애교도 원래 애교 많고. 없었어요. 그리고 또 그거 원래 처음에 만났을 때 진짜 무뚝뚝이었고 이게 사람이 보면은 삶에 찌들잖아요. 그러면 그렇죠, 그렇죠. 여유가 삶에 찌들다 보면 어떤 사람이든 삶에 고달프고 그러면은 힘들어요. 그리고 마음에 여유가 없어요. 우리가 여유가 없으면은 네. 뭘 못해. 맞아. 국정원에서 아라를 봤을 때 이제 내 인식에 아라가 우리 뒤에 기수고 우리가 이제 쭉 같이 거의 같이 왔다시피 했는데 그때 아라 인상이 이렇지 않았거든요. 되게 이제 까칠하고 뭐 저런 년이다 솔직히 그랬다. 비싹 말라가지고 막상 말랐는데 눈만 가지고 반짝반짝 해가지고 잡아먹을 인상 해가지고 근데 나도 그랬지. 다 그랬잖아. 그런데 지금 이 입가에 미소가 안 떨어지잖아. 이것만 봐도 눈이 이제 도끼가 하나도 없어. 이제 그 날카로운 이런 부분이 싹 없어졌어. 이게 그때는 진짜 날카로워. 그랬지. 왜 그런지 몰라. 왜 그런지 몰라. 마음에 여유가 국정원에서 없으니까. 하나를 진짜 뭐 사스개라 그랬잖아. 그래. 국정원에서 너무 말을 안 하고 있었고. 그래. 그래서 막 그래 무슨 난 네가 뭐 다른 아이들하고 어떻게 대화하는지 이게 궁금하더라. 그건 나도 이렇게 이런 아이들을 상당히 싫어하거든. 내가 까칠하니까 좀 웃으면서 좀 사근사근하는 거 좋아하지. 야처럼 이렇게 막 이러는 거 상대하기가 싫은 거지 나도. 그래서 말 별로 안 했어 야하고. 그랬는데 저번에 이제 촬영 따고 오니까 그때 보니까 아가 너무 부드러워진 거라. 오 그리고 이제 이 얼굴 인상이 맑더라고. 그 나도 그랬지 그때 보니까. 그 얘들은 언니 그때 보는 거 완전 다르다 이렇게 하는데 한국에 오니까 물론 그렇게 되는데 특히 이제 부부 사이가 이렇게 좋으면 정말 행복할 수밖에 없지. 우리가 대한민국 땅에 와가지고 뭐 아니 부모 형제이나 친척이나 뭐 우리 친구라고 해봤자 정말 1년에 한 번 안 분하잖아. 그게 땡인데 제일 가까이 있는 분하고 잘 만날 사람이 여기 대한민국에서 진짜 제일 잘난 사람 같아. 그는 경제 여론 쪽에서도 이렇게 한다 하니까 이제 눈물 나려 한다. 너무 감사하고 같은 여자로서. 근데 음, 참 현명한 거는 이렇게 현명하지. 아라를 이렇게 빛나게 해서 그 옆에 딱 서 있으니까 더 빛나는 거야. 그렇지. 이 빛나는 그 옆에 맞아. 더 맞아. 빛나는 거지. 이게 현명한 거지. 근데 사람이 남자가 그걸 모르는 거야. 그러니까 이제 미련하게 노는 거지. 이분은 사업도 했고 하니까 벌써 보니까 이제 일반 사람은 아니니까 이게 생각 마인드 자체가 다른 거지. 그 정말 대단하세요. 다시 한번 내 칭찬을 드립니다. 감사합니다. 우리 잘했죠. 아니 나는 또 저번에 왔을 때 이제 우리 촬영 다 하고서 좀 늦었댔어. 그래서 조금 누워 있는다 했는데 왔는데 뭐 나가서 바로 막 이래 요 장면을 딱 하는 거야. 나 너무 깜짝 놀랐잖아. 우리는 우리 아씨하고 나하고 만났어도 언제 한번 정말 포옹이라는 것을 제대로 못 해봤고. 그래? 그 우리 아씨한테 내가 그랬지. 자기는 왜 이런 거 안 해? 대리비랑 뭐 막 이렇게 하는데 하면 경상도 남자들은 그래. 근데요 이게 있어요. 치사하게. 이게 부부라래도 예. 잠도 싸워도 같이 자야 되고 네. 저는 그래. 싸워도 등을 대서라도 같이 자고 싸우더라도 싸울 일은 별로 없는데 네. 저는 살이 닿고 자야지. 부부니까 살이 닿고 자고 그 다음에 항상 좋지만 않거든요 사람이 살면서. 근데 나쁠 때도 있고 좋을 때도 있지만 좋으면은 같이 이렇게 스킨십 같은 것도 외국 영화 보면 하잖아요. 그게 인사고 그러는데 그렇게 하다 보면은 더 가까워지고 오히려 더 잘해야지 하는 그런 마음도 생기고 뭘 줘도 스스로 또 잘하니까 네. 잘하고 막 통장이라든지 뭐든지 이렇게 보면은 다 알뜰하게 하니까 예. 남자가 더 훨씬 나고 남자가 그 통장 관리 못합니다. 그 돈 관리 못해요. 아무리 억만금 벌어와도 네. 그 관리가 안 되거든요 원래. 맞아요. 근데 관리를 잘하니까 주는 게 제일 편해요. 네. 주고 카드 하나만 딱 주고 저는 지갑에 돈 안 갖고 다녀요. 돈이 없어요. 카드만 갖고 다니죠. 카드로 다 하면 돼. 그리고 필요한 돈은 한 5만 원짜리 하나 내 갖고 다니는데 카드 안 되는 데가 있어 간혹. 그럴 때만 쓰려고 비상금으로 놔두고 걔는
곰팡이 쓰고 있어. 요새는 카드가 다 되거든 애지간하면은. 이게 이제 사람이 말에서 상대에 대한 이게 배려심하고 사랑이 느껴져. 내 또 우리 아저씨에 대해서 말하면 우리 아저씨 큰일 났다. 그 아내 그 TV가 지금 이거 인터뷰를 하고 있는데 제가 잘났어. 내가 말할 틈이 없어. 그래서 제 좋은 소리만 하고 있어. 그러니까 이 지금 뭐 어떻게 말 한마디라도 그 아라의 장점에 대해서 얘기해주고 막 이래 하나하나 이렇게 하는데 된 사람이다. 된 사람이야. 그 오늘도 좀 잘 배웠습니다. 우리는 이렇게 떨어져 사는 거 오늘 저녁부터라도 같이 붙어자 보도록 하겠습니다. 좀 되겠는지 모르겠는데 근데 나도 이게 상계대 일을 하고 이렇게 하니까 예민해져가지고 우리 아씨가 코를 안 골던데 잠을 되게 곱게 잤어요. 딱 이렇게 하면 이렇게 하고 반지 이렇게 하고 딱 자더라고. 근데 내가 막 코 골지 방구 끼지 막 이빨 갈지 막 이 더럽게 잤거든. 근데 그것도 다 감사하면 이 아저씨 자는 게 어느 날에 잘라고 딱 놓는데 코를 얼마나 골아야 되는지 미쳐버려. 내가 피해서 딴 데 나갔다니까. 그 예전에 그럼 어떻게 해? 어떻게 뭐? 그전에는 코도 안 골고 되게 착하게 잘 자고 그다음에 항상 내 얼굴도 막 살살살살 문질러주고 정말 정말 그랬어. 그러더니 지금은 밀양을 가겠으면 가고 서울 가겠으면 가고 아마 어디가 진짜 죽어도 신경 안 쓸 사람 같아. 그 옆에 난 살이 없으면 못하는데 살을 만지면서라도 자야 되는데. 그게 정상인데 우리 아저씨는 어느 날부터인가 이제 좀 진짜 다 잡은 물고기라고. 그러니까 나를 따라와 봤다. 자기가 잡혔다는 생각은 안 하는 모양이야. 맞아요. 그렇게 생각이 유명한데 잡히고서도 잡힌 걸 느끼지 못하는 거지. 근데 이제 자기가 나 따라서 내가 어디를 간다 거기 따라가 봐도 뭐 다른 게 없어. 내가 목적에서 갔으면은 뭐 촬영하러 가면은 촬영하러 간 거야. 내가 뭐 어디를 간다고 제가 무작정 따라와 봐도 난 딱 그 일하러 가요. 그러니까 이제 잡은 물고기라고 생각하는 것 같아. 딴짓 안 하니까. 근데 내가 또 바빠서 딴짓도 못하지. 근데 나도 알아가 잘하고 있지만 나도 내 나름대로 잘하고 있다고 생각하거든요. 근데 우리 아씨하고 이렇게 또 이렇게 촬영하니까 비교를 해보니까 참 이 마인드가 아야 다르구나 이런 생각이 들고 그러니까 이렇게 잘 되는 것 같아. 지금 20년 거의 가까이 되는데 이분 입에서 이렇게 술술술술 이제 알아야 될 칭찬이 나온다고 하는 거는 이거는 이렇게 두 분이 살 수밖에 없는 이건 칭찬 아닙니다. 원래 잘하니까 잘하는 걸 얘기하는 거예요. 그게 그렇게 그렇게 사는 게 그게 행복입니다. 얼마나 산다고. 그렇죠. 그렇게 살아야지 그냥. 근데 그러고 이제 보면 또 기념일도 빠지지 않잖아요. 통장을 다 맡기고도 그 기념일 돈은 어떻게 마련하시는 거예요? 저번에 뭐 현금다 벌어 막 짱빵. 요번에도 또 걸려가지고 내가 진짜 야 그거 돈다가 너를 그 제가 선물 하려했는데 이 장지갑이 많아요. 네. 이 사람께. 근데 그걸 안 썼거든 몇 년 동안. 네. 그래서 저쪽에다 딱 놔두고 거기다가 내가 숨겨놨어 돈을. 네. 장지갑에 돈이 있는지 아무도 몰라. 나도 잊어버렸어. 거기다 돈을 넣고 잊어버렸는데 네. 얼마 전에 갑자기 이제 장지갑 써야 되겠다 그러는 거라서 그래서 장지갑을 왜? 그래서 그 얘기 듣고 가만히 있으니까 장지갑에다가 돈을 숨겨놓은 게 생각이 나왔어요. 그래갖고 네. 알아서 내가 찾아줄게 그랬더니 지금 찾아야 된다고. 그런데 그 많은 장지갑 중에 돈 들은 장지갑을 그게 이뻐요. 어쩔까. 그리고 내가 뺏었어요. 에이 진짜. 들통났구나. 거기 한 500 넘게 들어있는 거. 근데 그거 어쩌려고 했어요? 안 받았지. 아니 뭐 하려고 그랬댔어요? 이건 이제 이 사람이 비상금이겠지. 갖고 있다가 예. 생일날이나 뭐 이러면은 저는 일하는 특정상 보면은 매달 들어오기도 하고 연말에 들어오기도 하고 그다음에 작업 끝나면은 매일 들어오기도 하는 돈들이 있어요. 그쵸. 돈이 수시로 이제 들어오다 보니까 네. 막 주고 그래도 사실 짱박아 놔도 돈을 숨겨놔도 네. 내가 어디 가서 술 먹질 않고 담배 피지 않고 쓸 데는 없어요. 네. 그냥 숨겨만 놓는 거야. 네. 그래놓고 나도 까먹어 이제. 나도 잊어버리고 있다가 이제 생일날이나 뭐 되면은 네. 미리 얘기해 이제 내 생일이 언젠데 뭐 해줄 건데 막 지는 내 생일 때요 접시에다가 내 그 얘기 좀 해야 되겠다. 얘기해도 됩니까? 네. 좀막 빨토로 넣으세요. 네. 이제 이 집에 뭔가 무슨 뭐 비하도 있겠지. 정말. 내 생일날 네. 피곤해서 자면서 네. 접시를
상에다가 접시를 4개를 딱 놓고 딱 덮어놨더라고요. 아, 네. 12개지. 12개인가? 그래서 서너 개 쭉 해놓고 덮어놨어. 밥하고 그래놓고 미역국은 했었어요. 대신. 거기다가 뭐라고 써있냐면은 소고기 써놓고 돈 올려있고 돈이 밑에 있고 여긴 뭐 무슨 뭐 그러고 돈 올려놓고 접시에다 돈을 5만 원씩 다 놔뒀더라고. 멋지다. 제가 그걸요 그걸 사진 찍어가지고 주세요 저한테. 저기 그 여성시대에 보냈어요. 아 진짜. 이런 생일상 받아봤냐고. 그거 어디서 본 거 같아. 그 인터넷에서 오는 거 그거 아니야? 그건가 보다. 그거 좀 제발 저한테 네. 보내주세요. 그래가지고 지우지 그때 않았어요? 그쪽으로 보냈거든요. 지금 내가 있나 없나 삭제- 모르겠다. 내 살때 그거 한번 볼까 봐. 희한한 생일상 이런 생일상 받아봤냐고. 근데 19년만 제가 처음 그래서 그때 너무 아팠고 힘이 들더라고. 그래서 미역국하고 밥은 해놓고 이제 그거 딱 한 번이겠지. 한 번. 네, 한번. 이봐 기억에 남는 거. 거기다 그래가지고 그게 소고기 기억에 반찬 딱 남았어요. 5만 원, 두부조림 5만 원, 뭐 이런 식으로 해서 12개, 1년에 12개월이니까 12개를 해놨어요. 야야. 그리고 12개 한 개당 5만 원 주면 12개만 그다음에 얼마야? 풍선에다가 60만 원. 여보 다음 생일부터 우리 세지 말자 풍선에다 글을 써서 천장에 붙여놨어. 그래놓고 지 생일만 곱지하지. 제 생일 잘 세야 돼. 그래서 늘 돈을 갖다가 네. 얼마씩 짱박아 놓으면서 어차피 갖고 있어도 쓰지도 않을 거 생일날 이제 주려고. 그래 나 내 생일날 이거나 써라 그래갖고 세상에. 그런 식으로 해갖고 이제. 처음 그랬죠. 처음이네. 처음. 그래. 그렇게 그렇게 몇년 전인데. 그렇게 할 리가 없는데 거부라고 기비도 어떻게 기억하. 그래 이 집에도 비하가 있겠지. 다 좋진 않겠지. 네, 그게 난생 처음 특이해가지고 그렇죠. 그래서 사진 찍어갖고 그래서 여성시대에다가 보내갖고 네. 이런 생일상 받아보셨냐고 해갖고 그렇게 문자 해갖고 해서 올린 적이 한 번 있어요. 아니 어디서 본 거 같아. 내가 그 소리 어디서. 너는 그런 아이디어는 어디서 났대? 그리고 갑자기 뭐 어떻게 그냥 돈만 놓기는 그렇고 그래가지고 이 종이라도 보면서 소고기 써있더라고. 소고기 반찬 이건 소고기 반찬이구나. 값이. 소고기 반찬같이 두부 5만 원. 구우면 두부 이렇게 생각하면서 밥을 먹으라고. 머리는 좋다. 그 우리 알아는 좀 내가 서방님한테 뭐 어떤 좀 그래도 섭섭하다. 상처되는 그런 적은 없었나? 그런 거는 없은 것 같아요. 근데 다만 처음에 중국에 있을 때 조금 이게 불안한 감이, 그러니까 술을 좀 안 마셨으면 좋겠다라는 그게 너무 강했었거든요. 그렇지. 그리고 담배도 역시 많이 피웠기 때문에. 근데 이제 한국에 오면 내가 모든 것을 다 끊을게 하더라고요. 근데 그 약속을 지켰고, 네, 지금 그 약속 지킨 지가 지금 12년 됐잖아요. 아무래도 중국에 있을 때는 우리가 이제 나를 지켜줘야 되는 사람이 술에 떡떡이 돼가지고 이렇게 누워있으면 불안하지. 그러니까 그런 게 좀 있었겠네. 야, 그래도 정말 대단하다. 이렇게 우리 탈북민들 여기 와서 또 남편 만났다가 헤어지는 수도 굉장히 많잖아. 근데 이제 헤어지지도 않고. 근데 늘 열애. 귀엽고 고맙고 그렇죠. 왜냐하면 우리가 북한에서 올 때 빈손에 오잖아요. 그렇지. 네. 그러니까 나 같은 사람하고 살아줘서 고맙고, 네. 그러니까 저는 늘 항상 그렇게 감사하게 네. 이렇게 사는구나. 그리고 또 이렇게 모든 것에 내가 쪼들리지 않게 살게끔 또 노력을 많이 하는 사람이에요. 그게 가장 중요한 거지. 대신에 제가 밤에 맨날 지어줘요. 그래. 엄마 잉잉잉 해가면서 꼴찌 아프네. 한국 속담에 곡간에서 인신 난다 그래요. 맞아요. 이 조선 속담에 그런 속담이 있잖아요. 저는 남자가 보는 게 맞아요. 그래서 저는 또 교회를 다니는 사람이다 보니까 남자는 땀을 흘려서 이마에 땀을 흘려야 먹고 살 수 있느라는 성경의 말씀이 있거든. 남자는 그냥 열심히 아이고. 일하면 돼. 성경에 그런 말씀이 다 따르지는 않아요. 다 따르진 않을지 몰라도 본인이 훌륭해. 그렇게 그래서 여자 아내한테 갖다 주면 아내는 아내에서 살림하는 거 살림도 일이거든요 보면은 힘들어요. 나도 이렇게 옆에서 이렇게 좀 해보면은 나도 막 하기 맨날 하고 싶겠습니까? 그렇죠. 나는 밖에 나가서 일하고 들어오는데 하고 싫을 때도 있거든. 근데 그렇죠. 여자들도 할 일이 되게 많아요 보면은 집안에서 매일 보니까 저는 대체적으로 집이 적으면 좋겠다고 생각을 해요. 청소할 게 좀 덜하지 않을까 싶거든. 크면은 큰 만큼 고생이라. 근데 그 고생은 남자가 하는 게 아니고 여자가 하잖아요. 맞아요. 그렇게 하다 보니까 다만 하나 이런 거라도 걱정 안 하게 해야 되겠다 하는 그런 거. 그리고 또 내가 할 수 있는 게 내가 제일 잘하는 게 그거니까
너무 돈 버는 거니까. 예, 너무 두 분 다 이제 생각하는 이게 정말 훌륭하신 것 같아요. 뭐 우리 또 이제 신랑님께서 너무 바쁘시고 하니까 여기서 꾸몄는데 야, 방송 체질이신 것 같아. 말 어떻게 더듬거리지 않고 그렇게 줄줄줄줄 잘하세요. 이 방송하고는 잘 모르고 그냥 너무 잘하시고. 예. 원래 있었던 얘기 하고 그러는 건데. 아우, 너무 감사해요. 그리고 나는 늘상 이제 저번에도 내가 이제 남편분 오게 되면 좀 하려고 그랬는데 그날 우리 집에 내가 또 야간하고 왔는데다가 너무 지쳐가지고 이제 더 못하고서 그날 갔었는데 너무 오늘 또 이렇게 또 저를 기다려 주셔서 너무 감사합니다. 아이고 아닙니다. 아유, 그래 두 분이 또 이렇게 계속해서 또 다음번에도 와가지고 자주 올게요. 와도 되죠? 예. 자주 와서 네 우리 두 분이 이렇게 아름답게 살고 있는 모습을 또 취재하고 저도 또 이제 배울 점이 굉장히 많거든요. 사람이 나이 먹었다 해서 다 아는 건 아니고 이 두 분이 사는 모습도 이제 알아야 마인드 나도 좀 배워야 되겠고 네, 좀 이런 게 있는 것 같아요. 그래서 두 분이 앞으로도 계속해서 행복하게 사시길 네, 기도드릴게요. 감사합니다. 감사합니다. 파이팅. 구독력 조금. 아유 감사합니다. 너무 잘하신다.